Krishna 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 Hare Hare Ram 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 Hare Krishna Krishna Hare Krishna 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 Hare Hare Ram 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 Hare Hare Krishna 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 Hare Hare Ram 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 Hare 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 Krishna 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 Hare Hare Ram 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 Hare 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 Krishna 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 Hare Hare Ram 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 Hare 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 Krishna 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 Hare Hare Ram Ram Hare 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 Krishna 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 Hare Hare Ram Ram. Hare Krishna Mataji, Hare Krishna. Hare Krishna. So Hare Krishna Mataji. Ram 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 Hare Hare. Hare Krishna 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 Hare Hare Ram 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 Hare Hare Krishna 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 Hare Hare Ram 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 Hare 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 Krishna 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 Hare Hare Ram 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 Hare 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 Krishna Krishna Hare Hare Ram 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 Hare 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 Krishna Krishna Hare Hare Ram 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 Hare Hare Sarvam Krishnarpanamastu. Shri Krishna Chaitanya Prabhu Nityananda Sri Advaita Gadadhara Srivasadi Gaura. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ మాతాజీ, ధన్యవాదాలు. హరే కృష్ణ. ఎండింగ్ లో ఉందని ఆపలేదు ప్రభుజీ. ఓ పర్లేదు మాతాజీ. హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ఈరోజు శ్రీమద్ భాగవతము పారాయణం అనేటువంటి కార్యక్రమానికి ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయము కర్ణాటక తరపున మీ అందరికీ కూడా ఈ క్లాస్ కి స్వాగతం తెలియచేస్తూ ఉన్నాము. సో శ్రీమద్ భాగవతం మనము చూస్తున్నటువంటి క్రమంలో తృతీయ స్కందంలో ఉన్నాము. సో అందులో అధ్యాయము 11 పరమాణువు నుండి కాలగణనము అనేటువంటి అధ్యాయాన్ని చూస్తూ ఉన్నాము. సో ఈ క్రమంలో ఇప్పటి వరకు 10 శ్లోకాలని చూడడం జరిగినటువంటిది. సో 11వ శ్లోకం నుండి ఇప్పుడు మనం చూద్దాము. సో ఈరోజు హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. హరే కృష్ణ. కొంతమంది అన్మ్యూట్ చేసుకో. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. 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 నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతిం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు అభద్రేషు నిత్యం భాగవత సేవయా. భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. శ్రీకృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా కుంజ విహారీ. జయ రాధా మాధవ కుంజ విహారీ. జయ రాధా మాధవ
कुंज विहारी गोपी जन वल्लभ गिरिवरधारी जय गोपी जन वल्लभ गिरिवरधारी गोपी जन वल्लभ गिरिवरधारी जय गोपी जन वल्लभ यशोदनंदन व्रज जन रंजन यशोदनंदन व्रज जन रंजन यमुना तीरावनचारी यमुना तीरावनचारी यमुना तीरावनचारी यमुना तीरावनचारी जय राधा माधव कुंज बिहारी जय राधा कुंज जय राधा माधव कुंज बिहारी जय राधा माधव कुंज बिहारी हरे कृष्ण हरे कृष्ण హరే కృష్ణ అందరికీ సో నిన్నటి క్లాస్ లో 10వ శ్లోకం వరకు మీరు పూర్తి చేశారు అని అంటున్నారు. సో ఈరోజు 11వ శ్లోకం నుండి చూద్దాము. సో ఇక్కడ మనము అంటే ఈ అధ్యాయంలో ముఖ్యంగా ఆ భగవంతునికి సంబంధించినటువంటి సృష్టిలో కాలము, ఆ భగవంతుని కాలక్రమంలో అంటే పరమాణువు నుండి కాలగణనము ఏ విధంగా వచ్చింది అనేటువంటి అంశాన్ని చూస్తూ వస్తున్నాము. సో ఇక ఆ క్రమంలో నిన్నటి శ్లోకమైనటువంటి ఈ 10వ శ్లోకంలో చెప్పినటువంటి మానవుల పగటి సమయము 4 ప్రాహారములను అవి యామములు అని పిలువబడును, మరియు రాత్రి సమయము 4 ప్రాహారములు కలిగి ఉన్నట్లు గణింపబడినది. అదేవిధంగా 15 రేయింబవళ్ళు సమయము ఒక పక్షము, ఒక నెల యందు 2 పక్షాలు ఉంటాయని, అవే శుక్లపక్షము కృష్ణపక్షము అనేటువంటి 2 పక్షాలు అనేటువంటి అంశాన్ని చూసినటువంటిది. సో ఇక ఈరోజు ఈ 11వ శ్లోకం మనం ఒకసారి చూసినట్లయితే, కొంతమందికి అన్మ్యూట్ ఇవ్వండి మాతాజీ. ఓకే, సో సరళాదేవి మాతాజీ అన్మ్యూట్ చేసుకోండి, అలాగే చంద్రావతి మాతాజీ, సో ఇంకా నాగమణి మాతాజీ. హరే కృష్ణ. సో మొదట ఒకసారి శ్లోకం చదువుతాను నేను, విన్నాక తర్వాత దీన్ని మళ్ళీ అందరూ రిపీట్ చేద్దాం. తయో సముచ్చయో మాస పితॄణాం తదాహర్నిశం ద్వౌ తావృతు షడయనం దక్షిణం చోత్తరం దివి. హరే కృష్ణ, రిపీట్ చేయండి. తయో సముచ్చయో మాసః పితॄణాం తదహర్నిశం ద్వౌ తావృతు షడయనం దక్షిణం సోత్తరం దివి. తయో సముచ్చయో మాసః పితॄణాం తదహర్నిశం ద్వౌ తావృతు షడయనం దక్షిణం సోత్తరం దివి. తయో సముచ్చయో
సముచ్చయో మాసః తయో సముచ్చయో మాసః పితॄణాం తదహర్నిశం పితॄణాం తదహర్నిశం ద్వౌ తావృత షడయనం దక్షిణం చోత్తరం దివి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. తయో సముచ్చయో మాసః పితॄణాం తదహర్నిశం ద్వౌ తావృతుః షడయనం దక్షిణం చోత్తరం దివి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ. తయో సముచ్చయో మాసః పితॄణాం తదహర్నిశం ద్వౌ తావృతుః దివి. హరే కృష్ణ. సో శ్రీనివాసరావు ప్రభు చదువు. హరే కృష్ణ ప్రభు. తయో సముచ్చయో మాసః పితॄణాం తదహర్నిశం ద్వౌ తావృతు షడయనం దక్షిణం చోత్తరం దివి. హరే కృష్ణ. రాజేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తయో సముచ్చయో మాసః పితॄణాం తదహర్నిశం ద్వౌ తావృతు షడయనం దక్షిణం చోత్తరం దివి. హరే కృష్ణ ప్రభుజీ. సో వీటి యొక్క పదాల యొక్క అర్థం చూసినట్లయితే రిపీట్ చేయండి మాతాజీ. హరే కృష్ణ ప్రభుజీ. తయో తయోహో వాటి యొక్క సముచ్చయః కలయిక మాసః మాసము పితॄణాం పితృలోకములకు తత్ అది అహర్నిశం రేయింబవళ్ళు ద్వౌ రెండు తౌ మాసములు ఋతుహు ఒక ఋతువు షట్ ఆరు అయనం ఆరు నెలలలో సూర్యుని గమనము దక్షిణం దక్షిణము చ కూడా ఉత్తరం ఉత్తరము దివి స్వర్గమునందు. హరే కృష్ణ. శ్రీల ప్రభుపాదుల యొక్క భావము రెండు పక్షములు కలిసి ఒక మాసమగును. ఆ కాల పరిమాణము పితృలోక వాసులకు ఒక అహర్నిశమగును. అట్టి 2 నెలల కాలము కలిపి ఒక ఋతువగును. 6 నెలల కాలము దక్షిణము నుండి ఉత్తరమునకు సూర్యుని సంపూర్ణ చలనము జరుగును. హరే కృష్ణ. ఒక్కళ్ళు చదవండి ఇది మాతాజీ. హరే కృష్ణ ప్రభుజీ. 2 పక్షములు కలిసి ఒక మాసమగును. ఆ కాల పరిమాణము పితృలోక వాసులకు ఒక అహర్నిశమగును. అట్టి 2 నెలల కాలము కలిపి ఒక ఋతువగును. 6 నెలల కాలము దక్షిణము నుండి ఉత్తరమునకు సూర్యుని పూర్ణ చలనము కలుగును. హరే కృష్ణ. సో నెక్స్ట్ శ్లోకము ఒకసారి నేను చదివి తర్వాత మనం కంటిన్యూ చేద్దాం. అయనే చహని ప్రాహు వత్సరో 12 స్మృతః సంవత్సర శతం నృణాం పరమాయుర్నిరూపితం. హరే కృష్ణ. అయనే చహని ప్రాహు వత్సరో 12 స్మృతః
సంవత్సర శతం నృణాం పరమాయుర్నిరూపితం అయనే చాహాని ప్రాహుః వత్సరో ద్వాదశ స్మృతః సంవత్సర శతం నృణాం పరమాయుర్నిరూపితం అయనే చహని ప్రాహుః వత్సరో ద్వాదశ స్మృతః సంవత్సర శతం నృణాం పరమాయుర్నిరూపితం హరే కృష్ణ. మొత్తం శ్లోకం చెప్తాను ఒకసారి. అయనే చాహాని ప్రాహుః వత్సరో ద్వాదశ స్మృతః సంవత్సర శతం నృణాం పరమాయుర్నిరూపితం హరే కృష్ణ. ఇంతకుముందు చదవని వాళ్ళు చదవండి మాతాజీ. ఒక ముగ్గురు ఇంతకుముందు చదవని వాళ్ళు. హరే కృష్ణ ప్రభుజీ. మాతాజీ. అయనే చాహని ప్రాహుః వత్సరో ద్వాదశ స్మృతః సంవత్సర శతం నృణాం పరమాయుర్నిరూపితం. హరే కృష్ణ ప్రభు. హరే కృష్ణ. ఆయనే హరే కృష్ణ ప్రభు. ప్రభు మాతాజీ. ఆయనే చాహురు ప్రాహుః వత్సరో ద్వాదశ స్మృతః సంవత్సరం రుణాం పరమాయుర్నిరూపితం. హరే కృష్ణ ప్రభు. హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు ప్రభుజీ. మాతాజీ. అయనే చాహని ప్రాహుః వత్సరో ద్వాదశ స్మృతః సంవత్సర శతం నృణాం పరమాయుర్నిరూపితం. హరే హరే కృష్ణ. కృష్ణ. ధన్యవాదాలు ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అయనే చాహని ప్రాహుః వత్సరో ద్వాదశ స్మృతః సంవత్సర శతం నృణాం పరమాయుర్నిరూపితం. హరే కృష్ణ. ఓకే, దాని యొక్క శ్లోకం అర్థాలు చూద్దాం. హరే కృష్ణ. అయనే 6 నెలల సూర్యగమనమునందు మరియు అహని దేవతల పగటి సమయము ప్రాహుః చెప్పబడినది. వత్సరః సంవత్సరము. ద్వాదశ 12 నెలలు. స్మృతః అని పిలువబడినది. సంవత్సర శతం 100 సంవత్సరములు. నృణాం మానవుల యొక్క పరమ ఆయుః జీవన కాలము నిరూపితం నిరూపించబడినది. హరే కృష్ణ. సో శ్రీల ప్రభుపాదుల వారి యొక్క
రెండు ఆయనములు కలిసి దేవతలకు ఒక అహర్నిశము అగును. ఆ అహర్నిశముల సముచ్చయము మానవులకు ఒక సంవత్సరమగును. మానవుడు అట్టి 100 సంవత్సరముల ఆయువును కలిగి ఉన్నాడు అనేటువంటిది ఆ శ్లోకం యొక్క భావము. హరే కృష్ణ. సో ఒకళ్ళు శ్లోకం భావం చదవండి ఒకసారి. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. రెండు ఆయనములు కలిపి దేవతలకు ఒక అహర్నిశమగును. ఆ అహర్నిశముల సముచ్చయము మానవులకు ఒక సంవత్సరమగును. మానవుడు అట్టి 100 సంవత్సరముల ఆయుష్ను కలిగి ఉన్నారు. హరే కృష్ణ మాత. సో నెక్స్ట్ శ్లోకము చూద్దాం ఒకసారి, నేను చదువుతాను. గ్రహ వృక్షతారా చక్రస్థః పరమాన్వాధినా జగత్ సంవత్సరావసానేన పర్యేత్య నిమిషో విభుః. హరే కృష్ణ. చెప్పండి, నాతో పాటు కంటిన్యూ చేయండి. గ్రహ వృక్ష తారా చక్రస్థః పరమాన్వాధినా జగత్ సంవత్సరావసానేన పర్యేత్య నిమిషో విభుః. గ్రహ వృక్ష తారా చక్రస్థః పరమాన్వాధిన జగత్ సంవత్సరావసానేన పర్యేత్య నిమిషో విభుః. గ్రహ వృక్ష తారా చక్రస్థః పరమాన్వాధినా జగత్ సంవత్సరావసానేన పర్యేత్య నిమిషో విభుః. హరే కృష్ణ. ఇంతకు ముందు చదవని వాళ్ళు హ్యాండ్ రైజ్ ఇచ్చేయండి మాతాజీ. ఇంత ముందు ఈ 2 శ్లోకాలు చదవని వాళ్ళు చదవండి. ఎవరైనా హ్యాండ్ రైజ్ చేయండి, వాళ్ళు చదవండి. హరే కృష్ణ. ఒక ముగ్గురు చదవండి. గ్రహక్షతార చక్రస్థ పరమాన్విధ జగత్ సంవత్సరావసానేన పర్యేత్య నిమిషో విభుః. హరే కృష్ణ ప్రభుజీ. నెక్స్ట్. హరే కృష్ణ. చదవండి మాత. హరే కృష్ణ ప్రభుజీ. గ్రహర్క్షతారా చక్రస్థః పరమాన్వాదినా జగత్ సంవత్సరావసానేన పర్యేత్య నిమిషో విభుః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకా ఎవరైనా హరే కృష్ణ చదవని వాళ్ళు. హరే కృష్ణ ప్రభుజీ. మాత. గ్రహర్క్షతారా చక్రస్థః పరమాన్వాదినా జగత్ సంవత్సరావసానేన పర్యేత్య నిమిషో విభుః. హరే కృష్ణ. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థం చూద్దాము. గ్రహ. హరే కృష్ణ. చంద్రుని వంటి ప్రభావశీలమైన లోకములు. వృక్ష. అశ్విని వంటి నక్షత్రములు. తారా. తారకలు. చక్రస్థః. చక్రమునందు. పరమాణు ఆదిన. పరమాణువులతో సహా. జగత్.
సమస్త విశ్వము సమస్త విశ్వము సంవత్సర అవసానేన సంవత్సర అవసానేన సంవత్సర అంతమున సంవత్సర అంతమున పర్యేతి తమ చక్రమును పూర్తి చేయును తమ చక్రమును పూర్తి చేయును అనిమిషః కాలము విభుః భగవానుడు. హరే కృష్ణ. సో ఈ శ్లోకం యొక్క భావము శ్రీల ప్రభుపాదుల వారి యొక్క భావం, విశ్వమునందలి శక్తివంతులైన ఆ గ్రహములు, లోకములు, తారకలు, పరమాణువులు అన్నియు ఆ భగవానుని అంటే కాల రూపమున నిర్దేశానుసారము తమ కక్షల యందు పరిభ్రమించుచున్నవి. హరే కృష్ణ. విశ్వమునందలి శక్తివంతములైన గ్రహములు, లోకములు, తారకలు, పరమాణువులు అన్నియును భగవానుని నిర్దేశానుసారము తమ కక్షల యందు పరిభ్రమించుచున్నవి. హరే కృష్ణ. భాష్యముకులు చదువు. హరే కృష్ణ. చంద్రావతి మాతాజీ చదువుతారా భాష్యం? హరే కృష్ణ ప్రభుజీ. మాతాజీ. భాష్యముపై శ్రీల ప్రభుపాదికి జై. సూర్యుడు శ్రీకృష్ణ భగవానుని నయనమనియు మరియు తన ప్రత్యేకమగు కాలకక్షలో అతడు పరిభ్రమించుననియు బ్రహ్మ సంహిత యందు తెలుపబడింది. అదే విధముగా సూర్యుని మొదలుకొని పరమాణు వరకు ప్రతిదియు కాలచక్ర ప్రభావముననే నిలిచి ఉన్నది. వానిలో ప్రతిదియు ఒక సంవత్సర నిర్ణీత కాలచక్రము కలిగి ఉంది. హరే కృష్ణ. హరే కృష్ణ. సో హరే కృష్ణ. సో 14వ శ్లోకము ఒకసారి నేను చదువుతాను, చదివిన తర్వాత రిపీట్ చేయండి. సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో వత్సరచ్చ విదురైవం ప్రభాస్యతే. హరే కృష్ణ. రిపీట్ చేయండి. సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో వత్సరచ్చ విదురైవం ప్రభాస్యతే. సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో వత్సరచ్చ విదురైవం ప్రభాస్యతే. సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో వత్సరచ్చ విదురైవం ప్రభాస్యతే. హరే కృష్ణ. ఒక్కొక్క లైన్ కంప్లీట్ చేద్దాం. సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో వత్సరచ్చ విదురైవం ప్రభాస్యతే. హరే కృష్ణ. సో ఇద్దరు చదవండి మాతాజీ. ఇంతకుముందు చదవని వాళ్ళు చూడండి. మెయిన్ గా హరే కృష్ణ హ్యాండ్ రైజ్ చేస్తే ఇస్తారు మాతాజీ, కానీ నేను గణిస్తాను. హరే కృష్ణ. హరే కృష్ణ. మాతాజీ దుర్గా మాతాజీ అన్మిట్ చదవండి.
హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ధన్యవాదాలు. సంవత్సర పరివత్సర ఇదావత్సర ఏవచ అనువత్సరో వత్సరశ్చ విదురైవం ప్రభాష్యతే. హరే కృష్ణ ప్రభు, ధన్యవాదాలు. హరే కృష్ణ. నెక్స్ట్. సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో సత్వత్సరశ్చ విదురైవం ప్రభాష్యతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నిర్జ మాతాజీ చదవండి. హరే కృష్ణ. హరే కృష్ణ. నిర్జ మాతాజీ. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. చదవండి మాతా, చదవండి. సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో వత్సరశ్చ విదురైవం ప్రభాస్యతే. హరే కృష్ణ ప్రభుజీ. ఓకే మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో వత్సరశ్చ విదురైవం ప్రభాష్యతే. హరే కృష్ణ. శ్రీమాతాజీ ఆగండి, తర్వాత చదువురు కానీ, భావం చదువురులేండి, మీరు భాషను చదువురు కానీ ఉండండి ఒక్క నిమిషం. హరే హరే కృష్ణ. సో పదాల యొక్క అర్థాలు చూద్దాము. సంవత్సరః, సూర్యుని చక్రము. పరివత్సరః, బృహస్పతి యొక్క ప్రదక్షిణము. ఇడావత్సరః, నక్షత్రముల చక్రము. ఏవా, అవి ఉన్నట్లుగా. చ, కూడా. అనువత్సరః, చంద్రుని చక్రము. వత్సరః, సంవత్సరములు. చ, కూడా. విదురా, ఓ విదురా. ఏవం, ఆ విధముగా. ప్రభాష్యతే, అవి ఆ రీతి చెప్పబడినవి. శ్రీల ప్రభుపాదుల వారి యొక్క భావము. ఆకాశమునందు సూర్యుడు, చంద్రుడు, నక్షత్రములు, తారకములు అనే వాని చక్రములకు 5 వివిధ నామములు కలవు. అవి అన్నియును తమ తమ ప్రత్యేక సంవత్సరమును కలిగి ఉన్నవి. హరే కృష్ణ. రిపీట్ చేయండి. ఆకాశమునందు సూర్యుడు, చంద్రుడు, నక్షత్రములు, తారకులు అనువాని చక్రములకు 5 వివిధ నామములు కలవు. అవి అన్నియును తమ తమ ప్రత్యేక సంవత్సరమును కలిగి ఉన్నవి. హరే కృష్ణ. సో శ్రీమాతాజీ ఈ భాష్యం చదవండి. హరే కృష్ణ. అలాగే ప్రభుజీ. హరే కృష్ణ. భాష్యము బై శ్రీల ప్రభుపాద్ వారికి జై. శ్రీమద్ భాగవతం నందలి ఈ శ్లోకములందు చర్చింపబడిన భౌతిక శాస్త్రము, రసాయన శాస్త్రము, గణిత శాస్త్రము, జ్యోతిష్ శాస్త్రము, కాలము, దేశాదులకు సంబంధించిన విషయములు తత్సంబంధిత విద్యార్థులకు నిక్కము మిగుల మనోహరముగా నుండును. కానీ వాటిని సాంకేతిక పరిభాషలో విశదముగా వర్ణించుట నాకు సాధ్యము కాకపోవచ్చును. అయినను ఈ విషయం అంతటిని ఒక వచనం ద్వారా సంగ్రహపరుచుచున్నాను. అది ఏమనగా, వివిధ శాఖల జ్ఞానము పైన కాలపు అనగా దేవదేవుడగు శ్రీకృష్ణుని ప్రధాన ప్రాతినిధ్యము, పరమ నియంత్రణము కలదు. ఆ దేవదేవుడు లేకుండా ఏదియును మనుగడను కలిగి ఉండదు. కనుకనే ప్రతిదీ అనగా మన కొద్దిపాటి జ్ఞానమునకు అది ఎంత పరమాద్భుతముగా గోచరించిననో భగవానుని మంత్రదండ నైపుణ్యమే కాని అన్యము కాదు. ఇక కాలమునకు సంబంధించినంత వరకు దాని గణన నవీన కాల గణన దృష్ట్యా ఇట్లు కలదు. ఒక త్రుటి 8/13,500 సెకండు, ఒక లఘువు మాతాజీ ఇట్లా చదవండి, ఈ క్రమం చదవండి. ఒక వేద 8/135 సెకండ్, ఒక లవము 8/45 సెకండ్, ఒక నిమేషము
నిమిషము 8/12 సెకండ్, ఒక క్షణము 8/5 సెకండ్, ఒక కాస్తము 8 సెకండ్లు, ఒక లఘువు 2 నిమిషములు, ఒక దండము 30 నిమిషములు, ఒక ప్రహరము 3 గంటలు, ఒక రోజు 12 గంటలు, ఒక రేయి 12 గంటలు, ఒక పక్షము 15 రోజులు. 2 పక్షములు కలిసి ఒక మాసం, 12 మాసములు కలిసి ఒక సంవత్సరము అనగా సూర్యుని పూర్ణ చక్రము ఆగును. మానవుడు అట్టి 100 సంవత్సరముల కాలము జీవించి కాలగణన విధానపు నియంత్రణ ఈ నియంత్రణను బ్రహ్మ సంహిత 5.52 విధముగా ధృవపరచుచున్నది. యక్షురేత సవిత సకల గ్రహాణం రాజా సమస్త సురమూర్తి సరసేల చక్రో గోవిందమాది పురుషం అహం భజామి. యవ్వాని నియంత్రణ యందు సూర్యుడు అనగా భగవానుని నేత్రము పరిగణింపబడిన వాడు సైతము తన స్థిరముగు కాలచక్రమున పరిభ్రమించునో అట్టి దేవదేవుడగు అనగా పూర్ణ పురుషోత్తముడు గోవిందుని నేను భజింతును. సమస్త లోకములకు సూర్యుడే రాజు. అతడు అమితమగు ఉష్ణ శక్తిని కాంతిని కలిగి ఉన్నాడు. జై శ్రీ రాధా గోవింద్ కి జై. ధన్యవాదములు ప్రభు. హరే కృష్ణ మాతాజీ. ధన్యవాదాలు. హరే కృష్ణ. సో హరే కృష్ణ అందరికి. సో శ్రీల ప్రభుపాదుల వారి యొక్క భావము భాష్యము 11 నుండి 14 శ్లోకాల వరకు మనము ఇప్పుడు చూసినటువంటిది. సో ఈ అధ్యాయము పరమాణువు నుండి కాలగణనము అనేటువంటి అంశం ఇక్కడ మనం చూస్తూ ఉన్నటువంటిది. సో ఈ క్రమంలో మనము ఇంతకు ముందు మీరు ఆల్రెడీ ప్రభు చెప్పి ఉన్నారు, చూసి ఉంటారు. సో కాలము యొక్క ప్రమాణం అంటే కాలాన్ని భౌతిక వ్యక్తీకరణం యొక్క చరమాంశం అయినటువంటి దాన్ని ఇక్కడ పరమ అణువుగా అణువు కంటే ఇంకా సూక్ష్మ అంటే విభజింపడానికి వీలు కానటువంటి సూక్ష్మాతి సూక్ష్మ కణంగా పరమాణువు భావించబడుతూ ఉన్నటువంటిది. సో మరి ఆ పరమాణువు నుండి అంటే ఇక్కడ చూడండి, మనం ఈ నవీన శాస్త్రాలలో రసాయన శాస్త్రము అని, భౌతిక శాస్త్రము, గణిత శాస్త్రము, జ్యోతిష శాస్త్రము అనేటువంటి వివిధ రకాలైనటువంటి శాస్త్రాల ద్వారా మనము ఇప్పుడు ఈ నవీన కాలంలో లెక్కగడుతున్నటువంటి కాలం యొక్క అతి సూక్ష్మమైనటువంటి రూపము చూస్తున్నాం. మరి ఇదంతా కూడా వేదాలలో మనకి శ్రీమద్ భాగవతంలో ఎప్పుడో మనకి అనేక వేల సంవత్సరాల క్రితమే ఇవన్నీ కూడా లెక్కగట్టబడి ఉన్నటువంటివి. సో ఆ అంశాన్ని ఇక్కడ మనకి తెలియచేస్తున్నటువంటిది. సో ఈ యొక్క విశ్వం యొక్క వ్యక్తి అంటే ఆ వ్యక్తమయ్యేటువంటి దాంట్లో ఆ చర్మ వ్యవస్థ అయి ఉన్నటువంటిది పరమాణువుగా చెప్పబడుతూ ఉంది. ఆ పరమాణు వ్యవస్థలో మనకి అతి సూక్ష్మమైనటువంటి కాలంగా ఇంతకు ముందు శ్లోకాలలో ఉన్నటువంటిది ఎవరికైనా గుర్తుంటే చెప్పగలిగే వాళ్ళ సూక్ష్మ మన కాలంగా రాబట్టేటువంటి కాలంలో మనకి మొదట అంటే ఆ సూక్ష్మమైనటువంటి దానిని సూర్యుడు ఆ పరమాణువుగా ఏదైతే భావించబడుతుందో దాన్ని దాటడానికి పట్టే కాలాన్ని ఏమంటారు? హరే కృష్ణ. ఎవరైనా మాతాజీస్, ప్రభుజీస్, లక్ష్మీ మాతాజీ చెప్తారా? హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. కాలం మనకి సూక్ష్మ ప్రమాణంగా కాలము గురించి ఇంత ముందు శ్లోకాల్లో చూసుకున్నటువంటి ఆ అంశాల్లో. హరే కృష్ణ. గుర్తులేదు. ఓకే, హరే కృష్ణ. చంద్రావతి మాతాజీ. కాలము చాలా వచ్చింది ప్రభుజీ, క్షణము, త్రుటి ఇవన్నీ వచ్చాయి. హరే కృష్ణ. రసరేణు ప్రభుజీ. రసరేణు క్షణము. ఓకే, హరే కృష్ణ. సరే మాతాజీ. సో ఇక్కడ మనము ఈ చూస్తూ ఉన్నటువంటి ఈ అంశంలో శ్రీల ప్రభుపాదుల వారు వారు ఇచ్చినటువంటి ఆ పరమాణు వ్యవస్థను అంటే దానిని దాటడానికి పట్టేటువంటి కాలం ఏదైతే ఉందో ఆ కాలాన్ని ఇక్కడ పరమాణు కాలంగా గణింపబడుతుంది అనేటువంటి అంశం. ఎందుకంటే అవ్యక్త పరమాణు రాశిని దాటడానికి పట్టే కాలమే ఆ మహాకాలము అని, పరమాణు కాలము అనేటువంటి వ్యవస్థగా చెప్పబడినటువంటిది. అందులో ఆ క్రమంలో మరి దాన్ని మనము విజిబిలిటీ వ్యక్తం కానటువంటిది కనుక
ఆ 2 పరమాణువులు కలిస్తే ఒక అణువుగా చెప్తారు. అలాగే 3 అణువులు కలిస్తే అంటే ఇక్కడ హెక్సా పరమాణువులుగా ఉండేటువంటిది. అంటే 2 పరమాణువులు కలిస్తే ఒక అణువు, అలాగే ఆ 3 అణువులు కలిస్తే ఒక ఈ హెక్సా అంటే 6 పరమాణువుల యొక్క సమూహము ఏర్పడుతుంది. దానినే సంస్కృతంలో ఇంతకుముందు చూసినటువంటి దాంట్లో మీరు ఒక త్రిసరేణువు అని పిలుస్తారు. ఆ త్రిసరేణువు అనేటువంటిది అది వ్యక్తమయ్యేటువంటి సూక్ష్మాతి సూక్ష్మంగా చెప్తారు. సో దాన్ని కూడా మనకి శ్రీల ప్రభుపాదుల వారు లేదా ఇక్కడ మనకి ఎక్కడైనా ఒక సూర్యుడి యొక్క వెలుతురు పడుతూ ఉన్నట్లయితే ఇంట్లోకి ఎక్కడైనా రంధ్రాలు చిన్న చిన్న రంధ్రాలు ఉన్నట్లయితే ఆ రంధ్రం ద్వారా కాంతిపుంజం లోపలికి వస్తూ ఉంటే మనకు తెలుస్తూ ఉంటుంది. ఉదయం సమయం కానీ సాయంత్రం సమయం కానీ అటు తూర్పున వైపు నుండి లేదా పడమర వైపు నుండి పడుతూ ఉంటే ఇంట్లో ఏదన్నా ధూళి చిన్న చిన్న ధూళి వేసినట్లయితే ఆ కిరణపుంజంగా కనిపిస్తూ ఉంటాయి. దాంట్లో చిన్న చిన్న కణాల్లాగా కనిపిస్తాయి మనకి. సో మనకి గోచరించేటువంటి ఆ హెక్సా పరమాణువుగా చెప్తారు. దానినే త్రిసరేణువు అనేటువంటి అది చెప్తూ ఉంటారు. సో ఆ త్రిసరేణువు వ్యక్తమయ్యేటువంటిది. అలాగే ఆ 3 త్రిసరేణువుల కలయిక వలన మనకి ఇక్కడ ఆ కలయిక అవసరమయ్యేటువంటి సమయం అంటే ఆ త్రిసరేణువులను దాటడానికి పట్టేటువంటి సమయమే త్రుటి అనేటువంటి పిలువబడేటువంటి సమయము. ఆ త్రుటి 100 త్రుటులు కలిస్తే ఒక వేదగా చెప్పబడేటువంటిది. సో ఆ క్రమంగా ఆ తర్వాత ఆ 3 వేదలు కలిస్తే ఒక లవము, అలాగే ఆ 3 లవములు కలిస్తే ఒక నిమేషముతో సమానం అవుతుంది. 3 నిమిషాలు కలిస్తే ఒక క్షణము అని, 5 క్షణాలు కలిస్తే ఒక కాష్టము అని, అలాగే ఇక్కడ ఆ 15 లఘువులు కలిస్తే ఒక నాడిక అని, అదే దండ అని పిలువబడేటువంటి ఇక 2 దండ కాలము ఒక ముహూర్త సమయంగా చెప్పబడినటువంటిది. అవన్నీ కూడా ఇప్పటి వరకు మనం ఇంతకుముందు చూసినటువంటి. సో ఇక ఈ శ్లోకంలో మనకి తెలియచేస్తూ ఉన్నటువంటి వేదం తెలియజేస్తున్నటువంటి అంశం ఏంటంటే 2 పక్షములు కలిసి ఒక మాసము అవుతుంది అనేటువంటిది. అంటే ఇక్కడ ఈ పక్షములు అంటే మనకి 2 పక్షాలుగా ఉన్నవి అని చెప్తారు. శుక్లపక్షము అలాగే కృష్ణపక్షము. సో అంటే రాత్రి సమయంలో శుక్ల అంటే వెలుతురు, వైట్ అంటే వెలుతురుగా ఉండేటువంటి పక్షము, అలాగే కృష్ణ అంటే చీకటి. సో కాబట్టి మనం దాన్ని పౌర్ణమి అమావాస్య రాత్రులు అని చెప్తూ ఉంటాము. ఆ విధంగా ఉండేటువంటి ఆ కాలము ఇక్కడ సమానం అవుతుంది అని. అయితే ఈ 2 పక్షాలు కలిస్తే ఆ కాల పరిమాణంలో అంటే ఇక్కడ అంటే మన భూమండలం మన మానవుల్లో ఈ 2 పక్షాలు కలిస్తే ఒక మాసము. మరి ఇటువంటి ఒక మాసము ఆ పితృలోకం వాసులకు అంటే మనకంటే పైన ఉన్నటువంటి ఆ ఉన్నతలోక వాసులకు ఆహర్నిశం అంటే ఒక రేయింబవల్ ఒక రోజు అవుతుంది అనేటువంటిది అర్థం ఇక్కడ. అట్టి 2 నెలల కాలం ఏదైతే మన మానవాళిలో ఉండేటువంటి 2 నెలల కాలము ఏదైతే ఉందో అది ఒక ఋతువు. మనకు అందుకే సంవత్సరంలో 6 ఋతువులుగా చెప్తాం. వసంత ఋతువు, గ్రీష్మ ఋతువు, శిరీష అలా వివిధ రకాలుగా ఉంటాయి మనకి. సో అలాగే 6 నెలల కాలం అంటే ఇక్కడ 2 నెలలు కలిస్తే ఒక ఋతువు అని, అలాగే 6 నెలల కాలము ఒక ఆయనంగా చెప్తారు. అంటే సూర్యుడు ఉదయించేటప్పుడు మనకి తూర్పున ఉదయిస్తాడు. ఆ తూర్పుకి మనము కుడివైపున ఉంటే దక్షిణం అంటే మనం తూర్పు వైపుకు నిలబడి ఉంటే కుడివైపుగా ఉంటే దక్షిణము, ఎడవైపుగా ఉంటే ఉత్తరం అవుతుంది. సో కాబట్టి ఈ తూర్పునే సూర్యుడు ఉదయించేటువంటి సమయంలో కొంతకాలము 6 నెలల కాలము దక్షిణం వైపుకు, 6 నెలల కాలము ఉత్తరం వైపుకు ఆయన ఉదయించడం జరుగుతుంది. దాన్నే ఉత్తరాయణ కాలము, దక్షిణాయన కాలము అని చెప్తారు. సో అందుకనే 6 నెలల కాలము దక్షిణము నుండి ఉత్తరమునకు సూర్యుని సంపూర్ణ చలనం జరుగుతుంది. అంటే ఒక మార్గం నుండి అంటే ఇక్కడ ఉత్తరం నుండి దక్షిణానికి పూర్తిగా పట్టేటువంటి సమయం 6 నెలలు పడుతుంది అనేటువంటిది ఆ సంపూర్ణ సూర్య చలనంగా చెప్తూ ఉన్నటువంటిది. సో ఇవి 2 కలిపితే మనకి ఈ మానవాళ్ళలో ఒక సంవత్సర కాలం అవుతుంది మన కాలంలో. సో అలాగే ఇక్కడ ఈ ఆయనాలు ఇంతకుముందు చెప్పారు కదా, 6 నెలల కాలం ఏదైతే ఉందో అది ఒక ఆయనంగా ఉంటుంది. అటువంటివి 2 ఉంటాయి మనకి, దక్షిణాయనము ఉత్తరాయణము అనేటువంటి 2. ఈ 2 ఆయనాలు కలిపి దేవతలకు ఒక ఆహర్నిశం అవుతుంది. సో ఇంతకుముందు చూసాం మనం మన యొక్క 2 పక్షాలు కలిస్తే ఒక మాసము. మరి ఈ మాసము
ఆ పితృలోక వాసులకు ఒక రోజు అవుతుంది. ఆహర్నిశం అంటే రేయింబగుళ్ళు, రేత్రి మరియు పగలు కలిపితే ఒక రోజు అవుతుంది. అలాగే మరి ఇక్కడ మరి ఆ సూర్యుడి యొక్క సంపూర్ణ చలనం జరిగినటువంటి ఆ ఆయనం ఏదైతే ఉందో అంటే 6 నెలల కాలం. ఈ 6 నెలల కాలాలు అంటే ఈ 2 ఆయనాలు అంటే సూర్యుడు ఉత్తరం నుండి దక్షిణం రావడానికి, తిరిగి మరలా దక్షిణం నుండి ఉత్తరానికి వెళ్ళేటువంటి 2 ఆయనాల కాలం ఏదైతే ఉందో అంటే మానవ కాలమానంలో, మన యొక్క కాలమానంలో 1 సంవత్సర కాలం ఏదైతే ఉందో అంటే 2 ఆయనములు కలిస్తే ఆ దేవతలకు ఒక ఆహర్నిశం అంటే ఒక రోజు అవుతుంది అని చెప్తున్నారు. ఆ ఆహర్నిశముల సముచ్చయము మానవులకు 1 సంవత్సరము. ఇదే మనం ఇప్పుడు చెప్పుకున్నటువంటి. సో కాబట్టి ఈ 2 ఆయనాలు కలిస్తే అంటే ఉత్తరాయణము దక్షిణాయన సమయం మనకి ఏదైతే మానవాళిలో మనము ఉంటుందో ఇదంతా కలిస్తే ఆ దేవతలకు ఆహాని అంటే దేవతలు, ఆ దేవతలకు 1 రోజు అవుతుంది అని. సో మరి ఈ దేవతలకు 1 రోజుగా ఉండేటువంటి సమయం ఏదైతే ఉందో మానవులకు 1 సంవత్సరం అవుతుంది. సో మానవుడు మరి అట్టి 100 సంవత్సరాల ఆయువును కలిగి ఉన్నాడు అనేటువంటి అంశాన్ని ఇక్కడ తెలియచేస్తూ ఉన్నట్టు. అంటే మన దగ్గర కాలం చాలా వేగంగా వెళ్తూ ఉన్నది అనేటువంటి అర్థం. సో ఇది మరి ఎప్పుడో ఎన్నో వేల సంవత్సరాలకు పూర్వము మనకి ప్రామాణికమైనటువంటి ఆధ్యాత్మిక గ్రంథాలలో పొందుపరచబడి ఉన్నటువంటి అంశం. ఇదే అంశాన్ని నవీన కాలంలో శాస్త్రజ్ఞులు ఐన్స్టీన్ వంటి మహానుభావులు చెప్తాం. అంటే భౌతికమైనటువంటి జ్ఞానం పొందినటువంటి వాళ్ళు గొప్పవాళ్ళుగానే చెప్పవచ్చు. సో వాళ్ళు కూడా చెప్పినటువంటి కాల ప్రకారంగా ఇక్కడ ఈ భూమండలం నుండి ఎక్కువగా పైకి వెళ్తూ ఉన్నట్లయితే అంటే శూన్యంలో అని చెప్తారు ఆయన. సో పైకి వెళ్తూ ఉన్నట్లయితే కాలం వేగము తగ్గుతుంది అనేటువంటి విషయాన్ని ఆయన మనకి అంటే ఈ భౌతికమైనటువంటి విధానంలో ఫిజిక్స్ అండ్ కెమిస్ట్రీ ద్వారా ఆయన చెప్పినటువంటి చెప్పడమేం లేదు, అంతకు ముందున్నటువంటి విషయాలనే తిరిగి మనకి చెప్పినటువంటి అంశం. సో ఆ విధంగా మనం చూస్తున్నాం. అలాగే ఇంకా చెప్తూ ఉన్నారు, ఈ విశ్వమునందలి శక్తివంతమైనటువంటి ఆ శక్తివంతులుగా ఉండేటువంటి గ్రహాలు, అలాగే లోకాలు, అలాగే ఆ నక్షత్రాలు తారకులుగా చెప్పబడేటువంటి అలాగే పరమాణువులు అన్ని కూడా ఆ భగవానుని కాలరూపమున నిర్దేశానుసారము తమ కక్షల యందు పరిభ్రమించుచున్నవి అనేటువంటి అంశాన్ని ఇక్కడ చాలా చక్కగా మనకి ఆ శ్రీమద్ భాగవతంలో చెప్తూ ఉన్నట్టు. ఈ విశ్వంలో ఉన్నటువంటి ఈ సృష్టిలో ఉండేటువంటి ఏదైనా ఆ శక్తివంతమైనటువంటి గ్రహాలు కావచ్చు, ఆ గ్రహాలకు ఉండేటువంటి ఉపగ్రహాలు కావచ్చు, ఆ ఉపగ్రహాలకు మళ్ళీ ఇంకా ఉపకాలుగా ఉండేటువంటి నక్షత్రాలు కావచ్చు, అలాగే పదార్థాన్ని విభజించుకుంటూ పోతే ఇంకా విభజించుకుంటూ పోయినట్లయితే సూక్ష్మంగా ఉండేటువంటి పరమాణువుగా చెప్పబడేటువంటి సో కెమిస్ట్రీలో చెప్తాం. సో పదార్థాన్ని విభజించుకుంటూ పోతే ఇంకా విభజించడానికి వీలు కాని సూక్ష్మ పదార్థమే పరమాణువు అని చెప్తాం. సో అది ఎప్పుడో చెప్పబడినటువంటిది. సో ఇవన్నీ కూడా ఏదైనా ఈ సృష్టిలో అంతకుముందు కూడా మనకి భగవంతుడు 10వ అధ్యాయంలో చెప్తాడు, ఓ అర్జున, ఈ సృష్టిలో ఏదైనా అంటే ఆయన చెప్తాడు అత్యంత సుందరమైనటువంటి వైభవయుతములైనటువంటి ప్రతిదీ కూడా నా యొక్క అంశ చేత మాత్రమే ఉనికిలో ఉంటుందని గ్రహించు అర్జున అని చెప్పారు. అలాగే మరొక శ్లోకంలో ఆయన చెప్తారు, ఈ సృష్టి అంతా కూడా నాపైనే ఆధారపడి ఉన్నది, నా యొక్క శక్తి వల్లనే అవి వాటి యొక్క స్థానాలలో పరిభ్రమిస్తూ ఉన్నాయి అని మనకు భగవద్గీతలో భగవంతుడు బోధించినటువంటి బోధనలలో చూసినటువంటి అంశం. సో మరి ఇక అందుకే ఇక్కడ మళ్ళీ భాగవతంలో కూడా ఆధారంగా మనకు ఉన్నటువంటి అంశము ఇక్కడ విశ్వంలో ఉన్నటువంటి ఈ సృష్టిలో ఉండేటువంటి ఈ విశ్వంలో ఉన్నటువంటి ఏదైనా ఆ భగవంతుని యొక్క నిర్దేశానుసారం ఆయన యొక్క కాలరూపం. భగవంతుడు మనకు భగవద్గీతలో 5 ముఖ్యమైనటువంటి అంశాలు బోధించినటువంటివి మనకి. అందులో కాలం ఒకటి, అంటే జీవ, ఈశ్వర, ప్రకృతి, కాల అనేటువంటి వివిధ రకాలుగా మనకు బోధించినటువంటిలో ఆ భగవంతుడు కాలం. అలాగే మనకి 15వ అధ్యాయంలో అర్జునుడు అడిగినప్పుడు చెప్తాడు,
సో ఈ సమస్తాన్ని మృంగివేయడానికి వచ్చినటువంటి కాలాన్ని నేను, అంటే ఆ భగవంతుడే కాలం, ఆ కాలం అనేటువంటిది ఆ భగవంతుని యొక్క ప్రాతినిధ్యం, ఆ భగవంతుడు. సో కాబట్టి ఆ భగవానుని యొక్క నిర్దేశానుసారమే ఇవన్నీ కూడా, అంటే ఆ కాలానుసారమే, కాలమే మహాశక్తివంతమైనటువంటిది. సో ఇదే ప్రతిదీ కూడా నిర్దిష్టమైనటువంటిది. సో మనకి ఆల్రెడీ కొంత 10th క్లాస్ వరకైనా కనీసం చదివి ఉన్న వాళ్ళు ఉన్నట్లయితే మాతాజీ ప్రభుజీ, సో పరమాణు నిర్మాణం అంటే పదార్థం గురించి చెప్పుకుంటూ వస్తాం. ఈ విశ్వంలో ఉన్నటువంటి ప్రతిదీ కూడా అంటే ఈ భౌతికమైనటువంటి కెమిస్ట్రీ కానీ, రసాయనం కానీ, భౌతిక శాస్త్రాల ద్వారా కానీ చెప్పబడేటువంటి ప్రతిదీ కూడా ఏదైతే భగవంతుడు ఎప్పుడో భగవద్గీతలో బోధించాడు మనకి, ఏమని, ఈ సృష్టిలో ఉండేటువంటిది 2 నా యొక్క శక్తులు అని చెప్పి, ఒకటి బాహ్య శక్తి, అపరశక్తి, పరాశక్తి అని చెప్తారు. సో అలాగే ఈ నవీన యుగాలలో శాస్త్రజ్ఞులు చెప్పినటువంటి అంశాల్లో ఈ సృష్టిలో ఉండేటువంటి ప్రతిదీ కూడా 2గా విభజించవచ్చు. ఒకటి పదార్థము, రెండవది శక్తి అని చెప్తాం. అక్కడ భగవంతుడు మనకి అవే చెప్పినటువంటి విషయాలే. పదార్థం అంటే ఈ భౌతికమైనటువంటి సృష్టి, జడ పదార్థాలు. ఇక శక్తి, అదే భగవంతుడు చెప్పినటువంటి ఆధ్యాత్మిక శక్తి, పరాశక్తి. సో ఆ విధంగా ప్రతిదీ కూడా ఎప్పుడో భగవంతుడి ద్వారా వేదాలలో మనకి అందించబడినటువంటి అంశాలనే మేమేదో గొప్పగా కనుక్కున్నాము అనేటువంటి విషయాల్లో శాస్త్రజ్ఞులు, ఇప్పుడున్నటువంటి నవీనంగా ఉన్నటువంటి వీళ్ళందరూ కూడా మేమేదో కొత్తగా కనుక్కుంటున్నామని చెప్తున్నారు. ఏది కూడా కొత్తగా కనుక్కునేవి, ఈ సృష్టిలో ఉండేటువంటి ప్రతిదీ కూడా అంతకు ముందు ఉన్నటువంటి దానికి నిరూపణలు మాత్రమే, ఉన్నది అనేటువంటి చెప్పడానికి మేమేదో గొప్పగా చెప్తున్నామని చెప్తుంటాం. సో అదేది కూడా అంతకు ముందు ఉన్నటువంటిది. సో అదే మనకి మానవాళికి ప్రామాణికంగా భగవంతునికి సంబంధించినటువంటి అంశాలలో కాలంగా ఇక్కడ నిర్దేశించబడుతూ ఉన్నటువంటి ఆ కాల రూపమున ప్రతిదీ కూడా నిర్దేశానుసారం అవుతుంది అనేటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. అలాగే ఇంతకుముందు మనము సూర్యచంద్రులు దాని మనకి భగవద్గీతలో వస్తుంది. అర్జునుడు సూర్యచంద్రులు నీ యొక్క నేత్రాలుగా గోచరిస్తూ ఉన్నారు అని చెప్తారు. ఆ విశ్వరూపంలో శక్తివంతమైనటువంటి ఆ సూర్యుడు కూడా ఆయన దగ్గర చూస్తే ఆ విశ్వరూపాంతో పోల్చుకుంటే ఒక మన దేహ భాగంలో కన్ను చాలా సూక్ష్మమైనటువంటిదిగా ఉండేటువంటిది. మరి ఆ సూర్యుడు ఎంతో పెద్దగా ఉంటాడు అనేటువంటి మన భూమండలంతో ఎన్నో రెట్లు ఎక్కువగా ఉంటుందని భావించేటువంటి ఆ సూర్యుడు ఆయన యొక్క నేత్రాలు, సూర్యచంద్రులు ఆయన యొక్క నేత్రాలుగా ఉన్నారు అని చెప్పి. సో కాబట్టి అలాగే ఇంకా బ్రహ్మ కూడా బ్రహ్మసంహితలో చెప్తారు, ఈ సమస్త లోకాలను ప్రకాశవంతం చేసేటువంటి ఆ సూర్యుడు కూడా శక్తి ఆ భగవంతుడి నుండి పొందుతున్నాడు అనేటువంటి అంశం చెప్తూ. సో కాబట్టి ఇక్కడ ఆ సూర్యుడు శ్రీకృష్ణ భగవానుని నయనమనియు మరియు తన ప్రత్యేకమగు కాల కక్షలో అతడు పరిభ్రమిస్తూ ఉన్నాడని బ్రహ్మసంహిత యందు తెలుపబడింది. అదేవిధంగా సూర్యుడిని మొదలుకొని పరమాణువు వరకు కూడా ప్రతిదీ కాలచక్ర ప్రభావం చేతే నిలిచి ఉన్నది అని చెప్తారు. సో వానిలో ప్రతిదీ కూడా ఒక సంవత్సర నిర్ణీత కాలము కలిగి ఉన్నది అనేటువంటి అంశాన్ని చెప్తూ ఉన్నటువంటిది. సో మనం కూడా చదువుతాం, ఇంతకుముందు చెప్పాను నేను, మధ్యలో ఆపాను అది. సో 10th క్లాస్ వరకు చదివితే పరమాణు నిర్మాణం గురించి చదువుతుంటే సో కొంత ఒక రకంగా చెప్తారు, గోళంలాగా ఉన్నది అని. దానిలో కొన్ని నమూనాలు చెప్తారు. ఆ నమూనాల్లో కొంచెం ముఖ్యమైనటువంటి రూదర్ఫోర్డ్ సిద్ధాంతం అని చెప్తాం. కేంద్రకం ఉండి దాని చుట్టూ ఎలక్ట్రాన్లు ఒక నిర్దిష్టమైనటువంటి కక్షలలో పరిభ్రమిస్తూ ఉంటాయి అని చెప్తారు. అయితే దానికి మళ్ళీ అది లోపమని, ఆ తర్వాత బోర్ సిద్ధాంతం అని, అవి స్థిర కక్షలలో పరిభ్రమిస్తూ ఉన్నాయి, ఆ కక్షల్లో తిరుగుతూ ఉన్నంతసేపు అవి శక్తిని కోల్పోవడం కానీ గ్రహించడం కానీ జరగదు అని చెప్తాం. సో అలాగే భగవంతుని యొక్క నిర్దేశానుసారం అవి ఒక స్థిర కక్షలలోనే ఇవన్నీ కూడా పరిభ్రమిస్తూ ఉంటూ ఉంటాయి. సో అలాగే ఇంకా ఈ 14వ శ్లోకంలో మనకి చెప్తూ ఉన్నటువంటి సంవత్సర పరివత్సర ఇడావత్సర ఏవచ అనువత్సరో వత్సరచ్చ విదురైవం ప్రభాస్యతే. ఆకాశమునందు సూర్యుడు, చంద్రుడు, నక్షత్రాలు, తారకలు అనువి అన్ని కూడా ఆ చక్రాలకు 5 వివిధ నామాలు ఉన్నవి అని. సో అవన్నీ కూడా వాటి యొక్క ప్రత్యేక సంవత్సరాన్ని, అంటే వారి యొక్క కాలమాన ప్రకారంగా ఒక్కొక్క సంవత్సరాన్ని వివిధ రకాలుగా పరిధులలో ఉండేటువంటి సంవత్సరాలుగా చెప్పబడుతుంది. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యంలో వారు చెప్తున్న, శ్రీల ప్రభుపాద్ కీ జై. సో వారు చెప్తున్నారు, ఇక్కడ అంటున్నారు, శ్రీమద్ భాగవతం నందు
ఈ శ్లోకంలో చర్చ అంటే ఇంతకు ముందు అన్నిటికీ క్రమంలో అన్నిటినీ కలిపి ఇక్కడ చెప్పుకొచ్చినటువంటి ఈ శ్లోకంలో మనకి ఫిజిక్స్, కెమిస్ట్రీ, మ్యాథమెటిక్స్, ఆస్ట్రాలజీ అనేటువంటి టైం ఏదైతే ఉన్నాయో ఈ దేశాదులకు సంబంధించినటువంటి విషయములు ఆ తత్సంబంధితమైనటువంటి విద్యార్థులకు నిక్కముగా ఖచ్చితంగా మంచి మనోహరమైనటువంటిగా ఉండేటువంటివని, వాటిని సాంకేతిక పరిభాషలలో వివిధ అంటే విశదంగా వర్ణించుటకు నాకు సాధ్యం కాకపోవచ్చు. అంటే ఇక్కడ శ్రీల ప్రభుపాదులో ఎప్పుడు కూడా ఒక శుద్ధ భక్తుడు మనం చెప్తాం, చైతన్య మహాప్రభు చెప్పేటువంటి దానిలో తృణాదపి సునిసేన తరోరివ అమానిన మానదేన సహిష్ణున సహరి అంటూ చెప్తూ ఉన్నటువంటి శ్లోకాల్లో. సో కాబట్టి ఇక్కడ భగవంతుడు ఇక్కడ శ్రీల ప్రభుపాదులు వారు ఇంత వివరిస్తూ కూడా భాష్యంలో మనకి ఆయన చెప్తూ ఉన్నారు. ఆ భౌతిక శాస్త్రము, కెమిస్ట్రీ వీటికి చెప్పినటువంటి వారి యొక్క స్కాలర్స్ తో పోల్చితే నేను అంత ఎక్కువగా వివరించలేకపోవచ్చేమో, కానీ ఇవన్నీ కూడా శ్రీమద్ భాగవతంలో ఆ భగవంతుని యొక్క ప్రాతినిధ్యమైనటువంటివే. ఇవన్నీ కూడా ఈ జ్ఞానము, ఈ కాలం ఏదైతే ఉందో అవన్నీ కూడా ఆ భగవంతుని యొక్క వివిధ శాఖల అంటే వివిధ ప్రాతినిధ్యాల ద్వారా వచ్చినటువంటివే అనేటువంటి ఇక్కడ మనకి చెప్తూ ఉన్నటువంటి. సో కాబట్టి ఆ విధమైనటువంటి వాటిలో ఇక్కడ నేను కొంత అంటే శ్రీల ప్రభుపాదులు నేను అంటే అక్కడ ఆయన చెప్తూ ఉన్నటువంటి ఆ జ్ఞానంలో ఆ భగవంతుని యొక్క కాల ప్రమాణ పరిధి లేకుండా ఏది కూడా మనుగడను కలిగి ఉండదు అనేటువంటి విషయాన్ని ఆయన చెప్తూ ఉన్నటువంటిది. కనుకనే ప్రతిదీ కూడా అంటే మన కొద్దిపాటి జ్ఞానమునకు అది ఎంత పరమాద్భుతంగానో గోచరిస్తూ ఉంటుంది. సో మనకి ఇక్కడ సృష్టిలో జరిగేటువంటి వాటిని చూస్తే ఎంతో అద్భుతంగా అనిపిస్తాయి. బట్ భగవంతుని అది చాలా స్వల్పమైనటువంటిది. భగవంతుని దాంతో ఆ పరిపూర్ణమైనటువంటి దేవాది దేవుడి యొక్క నియంత్రణలో అది మనము ఏదో అద్భుతాలుగా చెప్పేటువంటిది, ఆయనకి ఏదో చాలా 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 సూక్ష్మమైనటువంటిది. సో ఇక్కడ ఇదంతా కూడా భగవాన్ యొక్క మంత్రదండ నైపుణ్యం తప్ప ఇంకా ఏదీ కాదు. అంటే ఇదంతా కూడా ఈ సృష్టి అంతా కూడా ఆ భగవంతునికి సంబంధించినటువంటి లీలే. సో ఇంతకుముందు కూడా చెప్పుకున్నట్లు ఆ భగవంతుని యొక్క ఒక అంశ చేత మాత్రమే ఇదంతా కూడా ఉంటుంది. ఇక కాలమునకు సంబంధించినటువంటి ఆ విషయాన్ని చూస్తే మనం ఇంతకుముందు చెప్పుకున్నట్లుగా ఆ పరమాణు కాలము లేదా మహాయుగ కాలంగా చెప్పబడినటువంటి దాంట్లో ఇక్కడ ఇంతకుముందే చెప్పాము ఆ పరమాణువు గోచరించలేనటువంటి అలాంటి 2 పరమాణువులు కలిస్తే అణువు, 3 అణువులు కలిస్తే త్రిస రేణువుగా వస్తుంది అని. ఆ త్రిస రేణువులు ఏదైతే ఉందో అటువంటిది 3 త్రిస రేణువులు కలిస్తే అంటే ఇంతకుముందు చెప్పినటువంటి హెక్సా పరమాణువుగా ఉన్నటువంటివి 3 కలిస్తే ఆ మూడింటిని దాటడానికి సూర్యకాలం ఏదైతే ఉందో దాన్ని త్రుటి సమయము ఇక్కడ చెప్పినటువంటి త్రుటిగా చెప్పబడినటువంటి సమయం ఇక్కడ. సో కాబట్టి అలాంటివి ఇక్కడ చెప్తున్నారు. అంటే ఇప్పుడు మన నవీన కాలంలో మనం సెకండ్ గా చెప్తాం, 1, 2, 3 ఇట్లా కాలక్రమంలో వాల్ క్లాక్ లో చూస్తూ ఉంటాం. సో అలాంటి త్రుటి మనం సెకండ్ గా ఇప్పుడు ఆధునికంగా సెకండ్ కాలం ఏదైతే చెప్పుకుంటున్నామో ఆ త్రుటి ఇక్కడ ఆ త్రుటి అనేటువంటి కాలం ఏదైతే ఉందో అది 3 త్రిసరేణువులు ఏదైతే ఉన్నాయో దానిని ఇంతకుముందు శ్లోకాల్లో చూసినటువంటి 3 త్రిసరేణువులను దాటడానికి పట్టేటువంటి కాలం. సో మరి ఆ త్రుటి ఏదైతే ఉందో అది ఇప్పుడున్నటువంటి సెకండ్ కాలంతో చూసినట్లయితే 8 సెకండ్లు తీసుకొని ఆ 8 సెకండ్లను 13,500 భాగాలుగా విభజించినట్లయితే దానికి సమానం అవుతుంది అని చెప్తారు. సో అలాగే అంటే ఒక సెకండ్ కాలం ఏదైతే ఉందో ఆ సెకండ్ కాలంను అంటే ఇక్కడ మనం తీసుకునేటువంటి ఒక సెకండ్ కాలం ఏదైతే ఉందో అది ఒక సెకండ్ కాలం 16 అంటే 1687.5 భాగాలుగా విభజించినట్లయితే వాటిలో ఒక భాగము త్రుటి అవుతుంది అని చెప్పారు. సో అటువంటిది ఇక్కడ అందుకనే 8 సెకండ్లను 13,500 భాగాలుగా విభజిస్తే అది ఒక త్రుటి. అలాగే ఇక్కడ 100 త్రుతుల సమయం ఏదైతే ఉందో అది ఒక వేద సమయం అని చెప్తారు.
ఆ వేద అనేటువంటి సమయము 8/135 సెకండ్ల సమయానికి సమయం తెలుసు. అలాగే 3 వేదాలు కలిపితే ఒక లవముగా చెప్తాము. మరి ఆ లవముగా చెప్పబడేటువంటిది ఏదైతే ఉందో అది 8 సెకండ్లను 45 భాగాలుగా విభజించేటువంటి దానికి సమానం అని చెప్తారు. అలాగే ఈ నిమేషము అనేటువంటిది మనము ఇక్కడ చూస్తే అది 8 సెకండ్లను 15 భాగాలుగా విభజించినటువంటి దానికి సమానంగా చెప్తారు. అలాగే ఒక క్షణకాలము అనేటువంటిది 8 సెకండ్లను 5 భాగాలుగా విభజించినటువంటి కాలము. అలాగే ఇక్కడ ఒక కాష్టము అనేటువంటిది 8 సెకనులుగా చెప్పబడుతూ ఉన్నటువంటిది. అలాగే ఇక్కడ మనకి లఘువు అనేటువంటిది తీసుకున్నట్లయితే అది 2 నిమిషాలకు సమానమని. అలాగే ఒక దండము అంటే 30 నిమిషములకు సమానము అవుతుంది అని చెప్తాము. సో మరి ఒక ప్రహరము 3 గంటల సమయము అని. అంటే ఇక్కడ మనకి ఒక రోజు అంటే డే టైం, ఇక్కడ రోజు అనేటువంటిది పగటి సమయము 12 గంటలు, రేయి సమయము ఇది 12 గంటలు, మొత్తం కలిపితే 24. సో కాబట్టి 24 గంటలు అంటే ఒక డే తీసుకున్నట్లయితే అది మనకి ఎన్ని ప్రహరాలకు అంటే 8 ప్రహరాలకు సమానం అవుతూ ఉంటుంది. అలాగే ఒక పక్షము అంటే 15 రోజులు. సో మన యొక్క 15 రోజులు అంటే ఇక్కడ 8 ప్రహరాలుగా కలిగి ఉన్నటువంటి ఒక రోజు ఇక్కడ మనకి ఏదైతే ఉందో అటువంటిది 15 రోజులు కలిపితే ఒక పక్షం అవుతుంది అని. సో మరి ఇటువంటి ఈ 2 పక్షములు కలిపితే ఒక మాసము. అలాగే 12 మాసాలు కలిపినప్పుడు ఒక సంవత్సరము. అంటే ఆ సూర్యుడి యొక్క కాలమానం ప్రకారంగా ఒక సంవత్సర కాలము అంటే ఎక్కడ ప్రారంభించాడో తిరిగి మళ్ళీ అక్కడికి రావడానికి పట్టేటువంటి సమయం. సో చూస్తాం మన కాలమానంలో మనకి సెకండ్ల ముళ్ళు ఉందనుకోండి, 12తో స్టార్ట్ అయ్యి మళ్ళీ 12 వరకు వచ్చేస్తుంది. అది ఒక మొత్తం 1 నిమిషానికి సమానము. అదలాగే నిమిషాల ముళ్ళు 12తో స్టార్ట్ అయ్యి మళ్ళీ తిరిగి అక్కడికి వచ్చేసింది అనుకోండి. సో అది 12 మనకి అంటే ఇక్కడ వచ్చేటువంటి సో 60 అంటే 60 సెకండ్లు అవుతుంది. అలాగే మళ్ళీ 60 నిమిషాలు. అలాగే ఒక్కొక్కటి 5గా డివైడ్ చేస్తాం కాబట్టి. సో అలాగే ఇక్కడ మనకి 2 పక్షాలు కలిస్తే ఒక మాసము, అలాగే 12 మాసాలు కలిస్తే ఒక సంవత్సరం అని. సో సూర్యమాన ప్రకారంగా మానవుడు అటువంటి 100 సంవత్సరాల జీవిత కాలంను కలిగి ఉంటాడు అనేటువంటిది చెప్తున్నటువంటిది. సో ఇదే విషయాన్ని ఇక్కడ మనకి బ్రహ్మ సంహితలో ఆ బ్రహ్మ కీర్తించబడినట్టుగా ధృవీకరించబడినటువంటి అంశాన్ని ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. యచ్చక్షురేష సవితా సకల గ్రహాణాం రాజా సమస్త సురమూర్తరశేష తేజాః యస్యాగ్నయా భ్రమతి సభృత కాలచక్రో గోవిందం ఆది పురుషం తమహం భజామి. సో కాబట్టి ఎవరి నియంత్రణ యందు సూర్యుడు సైతము తన స్థిరమగు కాలచక్రమును పరిభ్రమించునో అట్టి దేవదేవుడగు అంటే ఆ పూర్ణ పురుషోత్తముడగు గోవిందుణ్ణి నేను భజిస్తును అంటూ బ్రహ్మ స్తుతించినటువంటి ఆ బ్రహ్మ సంహితలో చెప్పబడినటువంటి అంటే సమస్త లోకాలకు సూర్యుడే వెలుతురునిచ్చేటువంటి రాజుగా చెప్పబడేది. మరి అటువంటి ఆ అమిత శక్తి సంపన్నుడు, ఉష్ణ శక్తిని, కాంతిని కలిగి ఉన్నటువంటి ఆ సూర్యుడుకు కూడా శక్తిని ప్రసాదించేటువంటి వాడు ఆ భగవంతుడు, దేవాది దేవుడైనటువంటి కృష్ణ భగవానుడు. మరి అటువంటి ఆ పూర్ణ పురుషోత్తముడైనటువంటి ఆ గోవిందుడుని నేను భజిస్తును అంటే ఆ బ్రహ్మ చెప్పినటువంటి అంశము ఇది మనకి ప్రామాణికంగా చెప్పబడుతున్నట్టు. అంటే ఆ సమస్త శక్తివంతుడుగా అన్ని లోకాలను ప్రభావితం చేసేటువంటి కలిగి కాంతిని, ఉష్ణ శక్తిని, కాంతిని ఇచ్చేటువంటి ఆ సూర్యుడు కూడా భగవంతుని యొక్క నియంత్రణలోనే తన యొక్క కక్షల పరిధిలో తిరుగుతున్నాడు అనేటువంటి అంశాన్ని ఇక్కడ మనం చూస్తున్నాం. హరే కృష్ణ.